야, 물소리가 아주 참 좋습니다. 여기는, 예, 영월 북면에 있는 아주 산속 깊은 곳에 뭐 이상한 곳이 있다고 해서 찾아왔는데, 아이고, 오자마자, 예, 물소리가 그냥 사람을 반겨주네요. 이야, 계곡에 산에서 내려오는 물소리가 아주 좋은 곳입니다. 저쪽에 해는 니온니온 넘어가고, 이야, 여기 한여름에 오면은 완전히 펼천지네. 예, 펼천지입니다. 이야, 참 좋은 곳입니다. 뭐 밭도 넓은 곳이 있고. 이야, 어이구, 엄청나네요. 야, 이곳이 뭐 손님들 있는 소리가 들리는데 참 뭐 별천지 같다고 소문이 아주 대단한 곳입니다. 이거 문이 꽤 멉니다. 야, 물소리는 계속. 아이고, 이분들 한여름에 오면은, 예? 야, 참 세상과 그냥, 여기 있는 시간은 세상과 단절하고, 온갖 잡으면 다 그냥 훌훌 털어버리고, 야, 여기 와서 멋지게 있으면 그냥, 예? 전화를 했지. 예. 열쇠는 내가 잠그면 되지. 괜찮아. 내가 잠글게. 야, 여기, 웬 돌이, 이야, 이 돌이 아니구나. 이야, 저쪽 산도 참 좋습니다. 주변 경관이 아주, 야, 이런, 예? 산 속에 이런 곳이 있다니. 한번 살펴보겠습니다. 여기, 오호. 여기 겨울을 건너야 되는데, 참 좋습니다. 어떻게 건너지? 그냥 뛰어야 되겠습니다. 아이고, 아이씨. 이거 다 젖었네. 어쩔 수 없죠, 뭐. 유튜브 하다 보면 이럴 수 있습니다. 다 젖었습니다. 네. 물이, 집안에서 물이 내려오네. 별천지에 와 있습니다. 물이, 어제 비가 오더니. 안녕하세요. 야, 물이
사진 좀 찍습니다. 야, 여기 뭐 물레방아가 어디 있다더니 어디 있어요? 예, 이렇게 올라가시면 돼요. 아, 예, 고맙습니다. 아유, 나무도 많이 해놓으셨네. 장화를 가지고 왔어야 되는데, 장화를, 아유. 아이고. 물이 아주 힘들습니다. 안녕하세요. 사진 좀 찍고 있습니다. 아유, 여기 아주 별천지네. 별천지입니다. 별천지예요. 야, 나 영월 살면서도 이런 거 몰랐나? 영월 살면서도 이런 거 있는지 몰랐네. 예? 예. 야, 참 좋네. 야, 전체가 별천지입니다. 물도 아주 풍부하고. 이야. 안녕하세요. 아, 이게 물방울 있죠? 이야. 이야, 참 좋네. 감탄사만 나올 뿐입니다. 여기 입구에 단풍이. 이야, 단풍이 들었네요. 엄마 자리 서랍에 검은색 주머니. 은근막도 있고. 물방아가 예술입니다. 물방아가 예술입니다. 참 오랜만에 봅니다. 아이고, 여기, 응? 야, 어린 아이들이 수영할 수 있는 여름에 비서 와갖고, 야, 수영할 수 있는 자리네. 아이고, 참, 아주, 예? 예술적인 감각이 대단합니다. 예. 예? 예술적인 감각이 대단한 사장님이시네, 여기. 예. 아우. 여기는 또 뭡니까? 황토방이네. 예? 야, 참. 예, 잘 해놨습니다. 야, 이게 개인이 이렇게 이런 깊은 산속까지 들어와서 이렇게 만들자면 대단한 공력이 들은 것 같은데, 야. 지금 해도, 예? 니은 넘어가고, 야, 참 좋은 곳입니다. 예? 주변이 온통, 야, 참.
참 좋은 곳이네. 제가 시골입니다만은, 이렇게 쉼터네, 쉼터. 참, 감탄사가 저절로 나옵니다. 야, 여기 무대네, 무대. 예? 조용한, 야, 조용히 공연도 할 수가 있겠네, 여기서 차 한잔, 예? 야, 참, 한토방금 자정하게 아주 아담하게 잘 만들어 놨네요. 예? 야, 문도 창원문에 조선문이죠? 예. 아유, 항토를 발라서 요 앞에는 야, 문이 조명도 은하게 여기 앉아서 예, 걸터 앉아서 친구들끼리 아니면은 예, 연인끼리 모여서 야, 차 한잔 하면서 시래도 예, 한 수씩 읊으면은 참 없던 정도 생길 것 같습니다. 아, 예. 그렇지 않습니까? 야, 야, 이런 곳에 그 뭡니까 옛날에 한참 그 뭐니 무슨 이별 여행인가 뭔가 아이 참 이런 게 또 유행한 적도 있는데 그런 사람들이 마지막으로 여기 이별 여행 오면은 다시 예? 아이고 그네도 있고 참 좋습니다. 야, 끝내주는 곳입니다. 끝내줘 한마디로. 산바람은 계곡을 따라 올라와 나뭇잎 사이에 스쳐 지나가니 가을이 겨울을 부르는 소리가 들리니 조용한 산골 계곡이 하루의 피곤함을 달래주고 내일을 향한 휴식이 달콤한 볼꿀과 같네. 이야, 참 좋습니다. 이름을 야생화들도 단풍이 여기는 벌써 들었네요. 단풍이 벌써 들었네요. 여기 꾸불꾸불 저기서 내려오는 여기 포석장 같네. 포석장. 야, 저 위에서 술잔을 띄우면은 배를 띄우면은 저 아래까지 갈 것 같은 참 좋은 장소입니다. 물레방아, 왠지 모르게 옛날에 물레방아 이야기하는 청어청각이 물방간 뒤에서 약속에서 서로 만나서 사랑을 나누었던 그런 생각만 나는 거는 어찌된 일입니까? 여기 참 계단도 아주
정겹게 정성스럽게 잘 만들어 놨네요. 야, 이거는 노화지빈이네. 노화지빈입니다. 노화지빈. 참 좋네. 큰 채, 아우, 여기는 큰 채랍니다. 아우, 집이. 예? 박스에 있었으면 종이라도 해. 이런 거 하나 짜고 그래. 참 좋은 곳이네. 난 없어져. 아, 골고리, 미안한데 하나. 예? 집들이 골고리 있네, 골고리. 야, 아유, 바베큐 분재 냄새가 코를 찌릅니다. 참 좋습니다. 야, 여기 별채네, 별채. 별채입니다. 야, 참 좋습니다. 예? 펜션이 대단인데 완전히 아기자기 하게. 여기 노화집이네. 노화집입니다. 노화집. 운치가 있습니다. 곳곳이 그림입니다. 그림이. 네? 곳곳이 작품입니다. 곳곳이. 많은 사람들이 와 있네요. 참 대단한 곳입니다. 야, 이거 뭐 가을 이 겨울을 재촉하는 벌써 단풍이 이렇게 들고. 야, 이 노화집이네. 참. 뒷마루도. 여기도 들어있는가 봅니다. 사람들이. 왜 군불 때네. 군불. 사람 계시는가? 군불. 이야, 대단하네요. 사람 계시는가? 출석하시는 분 계시는가 보네. 이야, 군불을 뜹니다. 가득 한번 살펴볼까요? 이야, 참. 이야, 군불을 떼시네. 한번 보겠습니다. 이야, 이게 몇 년 만입니까? 군불. 바구니. 쫙 빨아들이네. 이야, 참 좋습니다. 와우, 대단합니다. 입을 너무 크게 벌리면 소리가 커질까봐 적당히
아, 참 좋네. 오늘 제가 사진 찍으면서도 힐링합니다. 힐링. 야, 사진을 찍으면서도 힐링하고 있습니다. 아궁이에 곰불 지피는 것도 봤습니다. 야. 아이고, 구경 참 잘 했네, 오늘. 네. 단풍이 벌써 들었습니다. 단풍이. 단풍이 들었습니다, 단풍이. 옛날에 시골의 논물 이런 식으로 됐습니다. 논물을 산에 다랭이 논 있잖아요. 다랭이 논이 이런데 잘 있었습니다. 아이고, 물이 나가야 되는데. 야, 저기 같은 물에 빠졌는데. 또 물에 빠지면 안 되는데. 야, 이쪽으로 가면은, 이번에는 물이 없을라나? 물이 좀 있을 것 같은데. 아, 자꾸 뒤돌아보게 됩니다. 이것으로 별천지를 방문해서 아, 입만 짝짝 벌리다가 갑니다. 아, 힐링의 장소, 최고의 장소. 가족과 함께 오세요. 감사합니다.